오늘 오전 충남과 강원 영서 지역 곳곳에 강한 비바람과 함께 우박이 쏟아졌습니다. 콩알 만한 크기의 우박이 떨어지면서 이제 막 자리를 잡기 시작한 열매에 큰 상처를 냈는데요. 과수농가의 피해가 적지 않습니다. 유진환 기자입니다. 요란한 소리와 함께 우박이 쏟아지기 시작합니다. 비바람과 함께 떨어진 우박은 순식간에 바닥을 뒤덮습니다. 우박 온다, 우박. 오늘 오전 11시를 전후해 충남 서북부 지역 곳곳에서 기습적으로 굵은 우박이 쏟아졌습니다. 이렇게 우박이 쌓였고요. 적은 거는 반콩알 많고 큰 거는 큰 앵두알 많은 게 많이 쏟아졌어요. 12,000여 제곱미터에서 사과를 재배하는 한 농가. 5분여 동안 떨어진 우박에 사과 나뭇잎 곳곳이 찢겨나가고 구멍이 뚫렸습니다. 막 자라기 시작한 열매도 상처 투성입니다. 이 열매들은 정상적으로 자랄 수 없어 모두 솎아내야 합니다. 함몰이 돼가지고 계속해서 자라지를 못하기 때문에 완전히 기형과로 자라는 거예요. 예. 그러니까 상무 가치가 없는 거죠. 기상청은 대기 불안정으로 오전 한때 충남 서북부와 강원 영서 북부 지역을 중심으로 천둥, 번개, 강풍과 함께 곳곳에 우박이 내렸다고 밝혔습니다. 특히 예산과 천안 등 과수농가들이 밀집한 충남 서북부는 지난달 냉해에 이어 또다시 우박 피해까지 입으면서 과수 재배 농민들의 시름이 커질 것으로 보입니다. KBS 뉴스 유진환입니다.